పోదామా గేమ్ రిజర్వ్కి? కాదు, అందరు అక్కడికి వెళ్ళి టర్న్ చేసుకుంటాం, మరి ఈయన ఇక్కడే చేసుకున్నాడు. ఓపెన్ చేయలేదా? అవుతా అంత పెట్టాల్సిన పని లేదు. ఆశ్రమంకి వెళ్తావా? ఇక్కడ వెయిట్ చేద్దామా? వెయిట్ చేద్దాము, వెళ్ళేసి వచ్చేటప్పుడు వెళ్దాము వాష్రూమ్కి. సో ఇక్కడ వెయిట్ చేయాలా బుజ్జి? అయితే ఇది ట్రాన్స్పాసర్స్ విల్ బి ఈటన్. నువ్వు ఇలా పెట్టినప్పుడు ఇది కంప్లీట్ గ్లాస్కి రావాలన్నమాట. ఆ విధంగా పెట్టు. ఈ పక్క పెట్టినప్పుడు కార్ అన్నీ పోయి నార్మల్గా రికార్డ్. నేను అలా పెట్టేకి ఇక్కడ ట్రై చేస్తా ఉంటాను, వద్దంటున్నాను. మరి అంత ముందరకు పోని అవసరం లేదు. ట్రాన్స్పాసర్స్ కుడ్ బి ఈటన్ అంటే దిగే వాళ్ళు, నడిచే వాళ్ళని తినేస్తారు. సరే ఇప్పుడు ఆఫ్ చేయి, లోపలికి వెళ్ళినాక పెడదాం. స్టాప్ అయింది. కరెక్ట్గా 10 అంటే 10 4 minutesలో గేట్స్ ఓపెన్ చేస్తాను. ఓ నాకు ఇప్పుడు అర్థమైంది. సఫారీకి వెళ్ళే వాళ్ళు మనము, వేరే వాళ్ళు వేరే థింగ్స్కి వెళ్ళేటోళ్ళు. వైట్ లైన్స్ ఉన్నాయి. నాకు ఇది చూస్తే నవ్వు వస్తాను. ట్రాన్స్పాసర్స్ విల్ బి ఈటన్. దిగి ఎక్స్ట్రా చేస్తే తినేస్తాయా? ఏమేమి ఉన్నాయి? ఇవి ఉన్నాయా? జిరాఫీస్ ఉన్నాయి, రైనోస్ ఉన్నాయి, జీబ్రాస్ ఉన్నాయి. వాళ్ళకి అది తీసారు బుగ్గు. వాళ్ళు పోనీ మళ్ళీ వాళ్ళని కంటిన్యూ.